Hi friends, আপনারা তো কার্টুন দেখরাইন। ফল ফ্রুটর মাঝে মোর ফেভারিট জিনিস অইয়া থাকলে কাঠল আছে, বুঝছইন নি? আর কাঠলটা মোর খুব ইন্টারেস্ট পাই, বহুত ভালা পাই। আমার গেছে, আমার সামনে আছে দুইটা কাঠল, আর আরেকটা কাঠল ভাঙ্গা অইছে। আলহামদুলিল্লাহ, ই দুইটা কাঠল আমি এক বুয়াত খাইলিতে পারমু, আমার ই ক্ষমতা আছে। আমি কাঠল জিনিসটা খুব ফেভারিট জিনিস, বহুত ভালা পাই। কিন্তু ই কাঠলর মাঝে একটা ইতিহাস সাক্ষী রইবো। ই কাঠলর মাঝে বহুত মূল্যবান মানষর একটা মাত মাতিয়ার। ই কাঠল জিনিস, ই কাঠল অইছে মোরে মানুষ একজনে দান করছইন, মোরে মানুষ একজনে গিফট করছইন। তান বাড়ির হর একটা জিনিস মোরে থইয়া খাইন না, বহুত ভালা পাইন। আর খাস করিয়া কাঠল একটা, কাঠল যেন, কাঠলটা অইছে, ই কাঠল ইগু অইছে হাজারি কাঠল। ই কাঠলর ভিতরে বিচি ইতা নানি একবারে হালকা হালকা রুয়া রুয়া থাকে, একবারে তুমার বেশ পাকনাও থাকে না, বেশ নরমও থাকে না, বেশ টানও থাকে না। খাইতে বহুত ইন্টারেস্ট লাগে, বহুত ভালা লাগে, বহুত মজার কাঠল। আর ই কাঠলর মাঝে একটা ইতিহাস সাক্ষী রইছে, ইতিহাস রইবো, বুঝছইন না নি? আমার গেছে তিনটা কাঠল আছে, তিনটা কাঠল থাকি আইজকু একটা কাঠল ভাঙ্গিছি, আর দুইটা কাঠল আবার পাকিছে না, পাকি যাইবো। আর কাঠলটা খাইবার খাইবার জানা পড়ে, বুঝছইন না নি? বহুত ভালা লাগে। ইনশাল্লাহ ভিডিও একটা বানাইমু, আপনাদের সামনে সাক্ষী রইবো ভিডিওটা। আর কাঠলটা খাইমু ইনশাল্লাহ, মুড়ি দিও খাইমু, পরবর্তী দেখাইমু আপনাদের। হ্যালো ফ্রেন্ডস, ইগুলা কাঠল যেন দেখরাইন, দুইটা কাঠল কিন্তু হাজারি কাঠল কই। অলা মজার কাঠল, রুয়া রুয়া, ইতা অলা মজার রুয়া, একবারে তো নরমও না, তো ডাটও না, খসরা কাঠল যেন, অতা কাঠল দেখরাইন, বহুত ইন্টারেস্ট, বহুত সুন্দর কাঠল। দেখউক্কা, ইনশাল্লাহ আপনাদের সামনে আমি এগু ভাঙ্গিছি, ভাঙ্গিয়া খাইছি, আর অউ দুইটা রইছে, মোট আনছলাম তিনটা, আরেকবার আনছলাম অলা তিনটা। আর ইগুন আছে হাজারি কাঠল, ইগুনতর চেরা লাগাইমু ইনশাল্লাহ, দেখবায় ভবিষ্যতে। আর ই দুইটা, ই তিনটা কাঠলর মাঝে একটা ইতিহাস সাক্ষী রইবো। আর ইতিহাস সাক্ষী রওয়ার কারণে ভিডিওটা করলাম ইনশাল্লাহ। ই কাঠল ইগুন আমার বহুত প্রিয় কাঠল, একজন মানষে মোরে গিফট করছইন তিনটা কাঠল, আরও বহুত জিনিস গিফট করছইন, আরও তিনটা কাঠল দিছইন। আর আল্লায় তানরে ভালা করউক্কা, বহুত মায়ার মানুষ, বহুত মহব্বতর মানষে কাঠল ইগুন মোরে দিছইন। বাড়ির হর একটা জিনিস মোরে খাওয়াইন, খাওয়া দাওয়া করইন, কাঠল ইগুন দিছইন, দেখরাইন। বাড়ির সারা মিলে খাইছি আলহামদুলিল্লাহ। আর ইনশাল্লাহ কাঠল ইগুন ফেভারিট কাঠল, আমি কাঠলর চেরা লাগাইমু, ভবিষ্যতে খাইমু, দোয়া করমু, মনো পড়বো। আর ই দুইটা কাঠল যেন খাইয়া বহুত ভালা লাগছে। অত একটা বেড়বেড়াও না, দেখরাইন নি, একবারে হালকা পাতলা, অতা কাঠল খাইতে মজা লাগে। রুয়া ইটা দেখরাইন, সুন্দর সুন্দর, একবারে হালকা পাতলা একবারে। লগে নিমখ আছে, নিমখ দিয়া। আরো দুইটা আছে, আপনাইন্তরে দেখাইমু ইনশাল্লাহ। আরো দুইটা আনিয়া থইছলাম, খাইয়ার। মজা আছে দেখাই। রুয়া ইটা একবারে পাশি রইছে। তা বিচি লাগাইমু, আর ইনশাল্লাহ ভবিষ্যতে, ও দেখো, বিচি অলরেডি I গেছে, তা লাগাইলেউ অই যাইবো, বেশ দেরি নাই, লাগাইলেউ অই যাইবো। ও দেখো, খেং দিলাইছে, ও দেখো, খেং দিলাইছে। হ্যালো ফ্রেন্ডস, অগুন কাঠলর বিচি লাগাইমু, বুঝছো নি? যেগুন কাঠল আপনাইন্তরে দেখাইছি, বহুত ভালা কাঠল, বহুত সুন্দর কাঠল, কষা কষা রুয়া দেখরাইন। একটা কাঠল, একটা বিচির থাকি কত শ কাঠল ধরে, ইনো কতটা গাছ অইবো হিসাব আছিল। যেদিন ধরে সহি সালামতে গাছ অয় যেদিন, ইনশাল্লাহ আপনাইন্তরে খাবাইমু। দেখবা কাঠল বিচি দেখরাইন। বর্তমান গেজ আই গেছে, ইনশাল্লাহ এখন লাগাইমু, কিলা লাগাইমু আপনাইন্তরে দেখাইমু। বিসমিল্লাহির রহমানির রহিম, আল্লাহর নাম লইয়া একগু লাগাইছি। ও আর একটা লাগাইছি। আল্লায় ধরাইতা, আল্লায় জয় করতা। ও আর একটা, বিসমিল্লাহির রহমানির রহিম। ও তিনটা লাগাইছি এক জাগাত, তিনটা তিনটা করিয়া ঘুরিয়া দিলাই এখন ইনশাল্লাহ। বহুত মূল্যবান জিনিস, বহুত মূল্যবান কাঠলর বিচি লাগাইয়ার ইনশাল্লাহ। বুঝছইন না নি? অন থাকি লাগানি শুরু করছি ইনশাল্লাহ। ও আরো তিন চাইরটা করি লাগাইছি, ও আর এক জাগাত, দুই জাগাত। ও আর এক জাগাত লাগাইছি, ও আর এক জাগাত লাগাইছি। ইটা সারা রাস্তার কান্দাত লাগাইছি, বুঝছইন না নি? আমরার বাড়ির রাস্তার কান্দাত লাগাইছি ইনশাল্লাহ। ও আর এক জাগাত লাগাইছি, খেসখেসি উছলি গেছে, বুঝছইন না নি? কারণ দরবার লাগতো, খেসখেসি উছলি গেছে, ও আর এক জাগাত। ও আর এক জাগাত লাগাইছি। ও পিলারর সীমা, ও আমরার পিলারর সীমা। ও আর এক জাগাত। ও আর ও দো গুয়া গাছর মাঝখানো। ও দো গুয়া গাছর মাঝখানো, ও রিফুজুর লগত আছে। হ্যালো ফ্রেন্ডস, এগুলা কাঠলর বিচিগুলা হেফাজত থাকবার লাগি বেরগুলা দিছি, আর ভিডিও করছি ইনশাল্লাহ মনো থাকবার লাগিয়া। বহুত ভালোবাসা মানষে কাঠলগুলা দিছলা। আজকের ভিডিও থাকলো, আসসালামু আলাইকুম।